މޯލްޑިވްސް މާކެޓިން އެންޑް ޕަބްލިކް ރިލޭޝަން، އެމްއެމްޕީއާރްސީގެ 1.3 ބިލިއަން ރުފިޔާގެ ހިޔާނާތް ފަޅާ އަރުވާލީ އޭރުގެ އޮޑިޓަ ޖެނެރަލް ނިޔާޒް އިބްރާހިމް. އޭގެ ކުރިން ނިޔާޒް ވަނީ ނުހައްގު ފައިސާ ދައުލަތުގެ ތެރޭގަ އެނބުރޭ ކަމުގެ ވާހަކަ އޭރުގެ ވެރިންނަށް ހިއްސާ ކުރައްވާފަ. ރާއްޖޭގަ ފަހުގެ ތާރީހެއްގަ ހިނގާފައިވާ އެންމެ ބޮޑު ކޮރަޕްޝަން، އެމްއެމްޕީއާރްސީގެ ބިލިއަން ރުފިޔާގެ ހިޔާނާތް އޭރުގެ ރައީސް ޔާމީނަށް އެނގިވަޑައިގަންނަވާނެ ކަމަށް ނިޔާޒް ގަބޫލު ކުރައްވާ. ނަމަވެސް ރައީސް ޔާމީން ވިދާޅުވަމުން ގެންދެވީ ކުރީގެ ނާއިބް ރައީސް އަހުމަދު އަދީބު ޓުއަރިޒަމް މިނިސްޓަރަކަށް ހުންނެވިއިރު، 1 ބިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ވަގަށް ނެގުމުގެ ފުރުސަތު ލިބުނީ އެމަނިކުފާނުގެ ވެރިކަމުގެ ވައްޓަފާޅި ގެންގުޅުނު ގޮތުން ނޫން ކަމަށް. އެއީ ނިޒާމުގެ މައްސަލައެއް ކަމަށާ އެފަދަ ބޮޑު ހިޔާނާތެއް ހިނގާކަން ނިޒާމުގެ ތެރެއިން އެނގުނު ނަމަ، ވަޒީރު ކަމުގަވެސް އަދީބު ނުބަހައްޓާނެ ކަމަށް 2018 ވަނަ އަހަރު ރިޔާސީ ބަހުސްގަ ވާހަކަފުޅު ދައްކަވަމުން ރައީސް ޔާމީން ވިދާޅުވި. ކޮންމެއަކަސް ޔާމީންގެ ވެރިކަން ނިމުނީ ދައުލަތުން ގެއްލުނު ފައިސާޔާ އެމްއެމްޕީއާރްސީ މެދުވެރިކޮށް ނުހައްގުން ބަހާލި ފަޅުތަކާ ރަށްތައް އަނބުރާ ދައުލަތަށް ނުހޯދި. ޔާމީނަށް ރާއްޖޭގެ ވެރިކަން ކޮށްލުމަށް އާ ދައުރެއް ނުލިބުމުގެ އެންމެ ބޮޑު އެއް ސަބަބަކީވެސް އެމްއެމްޕީއާރްސީގެ ކޮރަޕްޝަންގަ ތާށިވުން. އަދިވެސް އެމްއެމްޕީއާރްސީގެ ކޮރަޕްޝަނުން ދައުލަތަށް ލިބުނު މާލީ ގެއްލުމުގެ ކަރުނަ ދިވެހި އިޤްތިޞާދުގެ ލޮލުގަ އެބަ ހިލޭ. ޔާމީންގެ ވެރިކަމުގަ ހިނގި އެމްއެމްޕީއާރްސީގެ ބޮޑު ހިޔާނާތުގެ މައްސަލަ ބަލާ، ދައުލަތުން ގެއްލުނު ފައިސާ އަނބުރާ ދައުލަތަށް ހޯދާ ދެއްވުމުގެ ވައުދާއެކު ވެރިކަމަށް ވަޑައިގެންނެވި ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ 5 އަހަރުގެ ވެރިކަން ނިންމާލީ، ކުރިން ހީކުރެވުނު ގޮތާ މުޅިން ހިލާފަށް ސޯލިހުގެ ވެރިކަން ނިމެން ކުޑަ ދުވަސްކޮޅަކަށް ވެފައި ވަނިކޮށް، އެމްއެމްޕީއާރްސީގެ ހިޔާނާތުގެ މައްސަލަ ސާބިތުވި ކުރީގެ ނާއިބް ރައީސް އަހުމަދު އަދީބާ އެ ކުންފުނީގެ ކުރީގެ މެނޭޖިން ޑިރެކްޓަރ އަބްދުﷲ ޒިޔަތަށް މާފްދީ މިނިވަންކޮށްފަ. ދައުލަތުން ގެއްލުނު ފައިސާ ހޯދައިދިނުމުގެ ވައުދާއެކު ސޯލިހު ވެރިކަމަށް ވަޑައިގެންނެވުމަށްފަހު، ވައްކަމުގަ ހިމެނޭ ބޮޑު ކުށްވެރިޔަކު މިނިވަންކުރުމުން ގިނަ ބައެއްގެ ފާޑުކިޔުން އެމަނިކުފާނަށް އަމާޒުވި. ކޮންމެއަކަސް ވައްކަން ހުއްޓުވަން ވެރިކަމަށް ވަޑައިގެންނެވި ސޯލިހުގެ ވެރިކަން ނިމުނުއިރު، ދެން ކަންތައް ވެގެންދިޔަ ގޮތް މިހާރު އެދަނީ ތިލަވަމުން. އެގޮތުން އިބޫގެ ވެރިކަމުގަ ފެނަކަ ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރަކަށް ސައީދު ހުންނަވައިގެން ކޮރަޕްޝަނަށް މަގުފަހިވާ ގޮތަށް ކަންތައްތަކެއް ކުރަމުން ދާކަން އެންޓި ކޮރަޕްޝަން ކޮމިޝަން، އޭސީސީން 2021 ވަނަ އަހަރު ރައީސް ސޯލިހުގެ ސަމާލުކަމަށް ގެންނެވި. އޭސީސީގެ އޭރުގެ ރައީސް މަރިޔަމް ޝިއުނާ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހަށް ފޮނުވި ސިޓީގަ ވިދާޅުވެފަ ވަނީ، ފެނަކަޔާ ގުޅިގެން ހުށައެޅި ބައެއް މައްސަލަތަކަށް ބަލާއިރު، ފެނަކަ ކޯޕަރޭޝަންގަ ކޮރަޕްޝަނަށް މަގުފަހިވާ ގޮތަށް ބައެއް ކަންކަން ހިނގަމުން ދާކަން ކޮމިޝަންގެ ތަހުގީގަށް ފާހަގަވެފައިވާ ކަމަށް. އެކަމަކު އޭރުގެ ވެރިކަން ނިމުނުއިރު އެ ކޮރަޕްޝަންގެ ތުހުމަތުތަކަށް ފިޔަވަޅެއް ނާޅާ. ނަތީޖާއަކީ މިފަހުން ފެނަކައިގެ 2021 އަދި 2023 ވަނަ އަހަރާ ހަމަޔަށް ހެދި ހާއްސަ އޮޑިޓަށްފަހު އޮޑިޓަ ޖެނެރަލް ހުސެން ނިޔާޒް މިފަހުން ނެރުއްވި ރިޕޯޓްގަ ވާގޮތުން، ސޯލިހު ވެރިކަމުގަ ފެނަކައިން އެންމެ 3 އަހަރު ދުވަހު ތެރޭގަ ދުވާލަކަށް 2 މިލިއަން ރުފިޔާގެ ވައްކަން ކޮށްފައިވާކަން ވަނީ ހާމަވެފަ. މި ރިޕޯޓްގަ ޤާނޫނާ ހިލާފަށް އަދި ފެނަކައިގެ ޕްރޮކިއުމަންޓް އުސޫލާ އަދި ޕީސީބީގެ ގައިޑްލައިނާ ހިލާފަށް ކަންކަން ކޮށްފައިވާކަމަށް އެބަ ބުނޭ. އޭގަ އޮތީ އެތައް ސަތޭކަ މިލިއަން ރުފިޔާގެ ވައްކަން ސޯލިހުގެ ސަރުކާރުން ފެނަކަ މެދުވެރިކޮށް ކުރިކަމުގެ ވާހަކަ. އެމްޑީޕީގެ ސަރުކާރުގެ ގާތް މީހުންނަށް ފައިސާ ބަހާ ބުރުއްސާލި ވާހަކަ. އަދި އެ ފައިސާ ޖަމާވި ކުންފުނިތަކުން ނިމުނު ރިޔާސީ އިންތިހާބަށް މިލިއަނުން ހަރަދުކުރި ކަމުގެ ހުތުރު ވާހަކަ. ކުރީ ސަރުކާރުގަ ފެނަކައިން ކޮރަޕްޝަން ހިންގިއިރު އެ ވާހަކަ އޭރުވެސް ގަދަޔަށް ދެކެވުނު. ނަމަވެސް ކުންފުނީގެ ވެރިންނަށް އެ ސަރުކާރުން އެއްވެސް ފިޔަވަޅެއް ނާޅާ. އެހެންވެ ރިޕޯޓު އާއްމުވުމާއެކު އާއްމުންނާ ވާދަވެރިން ދަނީ އެމްޑީޕީއަށް ފާޑުކިޔަމުން. ޔާމީން ސަރުކާރުން ފެށުނު ވައްކަން ބަލަން ރައްޔިތުން ވޯޓު ދިނީ ސޯލިހުގެ ސަރުކާރަކަށް. ވައްކަން ނުހުއްޓުވި ވަގުން ގިނަވާން ފެށުމުން ރައްޔިތުން އަނެއްކާވެސް ބަދަލުކުރީ ވެރިމީހާ. މިހާރު ހުރި ވެރިމީހާގެ ހާލަތުވެސް އިނގޭނީ ވެރިކަމުގަ ނެތް ޒަމާނެއްގަ. އެއީ ރާއްޖެ މިއަދު ބުނެދޭ ހަގީގަތް. ވެރިކަމުގަ ތިބެގެން ބައެއްގެ ވެރިކަމުގެ ދައުރުގަ ކުންފުންޏެއްގެ އޮޑިޓް ރިޕޯޓެއް އާއްމުކުރުން އެއީ އަދި މިހާތަނަށް ވެފައިވާ ކަމެއް ނޫން. ކެޔޮ ކޭވަރު މި އިނގެނީ ބިތުފަންގި ނެގޭ ދުވަހަކުން. އެއީ މިހާރުގެ ގޮތުންނަމަ 5 އަހަރުން އެއްފަހަރު. ރާއްޖޭގެ ވައްކަމާ ކޮރަޕްޝަން ހުއްޓުވަން އެދޭނަމަ ބަދަލުވާންވީ ރައްޔިތުންނަށް މިހާރު އޮތް ފަޅި ސިކުންތަކުގެ ވޯޓްލުމުގެ ބާރު. ރައީސުލްޖުމްހޫރިއްޔާއާ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ޖަވާބުދާރީވާ މަޖުބޫރުވާނެ އޮނިގަނޑެއް. އަދި ރައްޔިތުން ބޭނުން ހިނދަކު ރައްޔިތުންގެ ވޯޓުލައިގެން މަގާމުތަކަށް ފުރާ މީހުންގެ މައްޗަށް ރިކޯލް ނެގި އިންތިހާބީން އެމީހުން މަގާމުން ބޭރުކުރެވޭނެ ބާރުވެރިކަން ރައްޔިތުންނަށް ލިބިގެން. ކޮންމެ 5 އަހަރަކުން އިންތިހާބު ކުރާ މީހާޔަށް މުޅި ދައުލަތް ހިބަކުރެވޭނެ ގޮތަށް އޮތް ފުރުސަތު ބަދަލު ނުކޮށް، ބިލިއަނުން ގުނާލެވޭ ވަރަށް ކުރާ ވައްކަން ނުހުއްޓުވޭނެ. ދިވެހިންނަށް މި ކުރެވޭހާވެސް ކަމަކީ، ކޮންމެ 5 އަހަރަކުން ރަސްކަމެއް ގާއިމުކޮށް، މުޅި ދައުލަތް ނޭނގި ނަމަވެސް މީހަކަށް ހިބަކުރެވެނީ. އެހެން ދިމާވަނީ މަޖިލީހުގެ ކޮންޓްރޯލް ރައީސްކަމުގެ ހުވާކުރާ މީހާޔަށް ނުހަނު ފަސޭހަ ކަމާއެކު ހޯދޭ ގޮތަށް އިންތިޒާމްތައް ހަމަޖެހިފަ ހުންނާތީ. ފެނަކައިގެ ކޮރަޕްޝަން އެ ބުނެދޭ ބުނެދިނުން ޔަޤީންވަނީ، ދައުލަތުގެ ރައްކާތެރިކަން އޮތް ހިންގުމުގެ އޮނިގަނޑެއް ރާއްޖޭގަ ނެތްކަމަށާ، މިހާރު އޮތް ގާނޫނު އަސާސީން ދައްކާ މަގުން ރާއްޖެ އުޅެފިނަމަ، ލިބޭނެ ގެއްލުން އަދިވެސް ބޮޑު ކަމަށް. މަޖިލީސް މެމްބަރުންނަށް ހިތުހުރި ގޮތަކަށް ކަންކަން ކުރެވިދާނެ ކަމަށް އިހްސާސް ކުރެވޭ ކަމަށާ، ރައީސަށް ވެސް އޭނާގެ ދައުރުގަ އޭނާ ބޭނުން ގޮތަކަށް ގައުމުގެ ކަންކަން ކުރެވޭނެ ޔަގީންވާ ކަމުގެ ހެކިތައް ފެނަކަ ކަހަލަ ކުންފުނިތަކުގެ ކޮރަޕްޝަންތަކުން އެދަނީ ފެނި ހާމަވަމުން. ވައްކަންތަކާ ހިޔާނާތުން ސަލާމަތް ވެވެން އޮތީ މުޅި ރާއްޖޭގެ ހިންގުމުގެ މިހާރު އޮތް އޮނިގަނޑު ބަދަލުކޮށް، ގާނޫނު އަސާސީ އިސްލާހްކޮށްގެން. އެގޮތުން ދައުލަތުގެ ކުންފުނިތައް ހަދާ ހިންގުމާ، ސަރުކާރާ މުޅިން ވަކިން މިނިވަންކަމާއެކު ދައުލަތުގެ އެސެޓް ހާމަކަންމަތީ ބެލެހެއްޓޭނެ ނިޒާމެއް އެކުލަވާލާ، އަދި ސަރުކާރު ބައިވެރިވުން ނެތި ކުންފުނިތައް ރެގިއުލޭޓް ކުރެވޭނެ ހަރުދަނާ އޮނިގަނޑެއް ގާނޫނު އަސާސީން ބާރު ލިބިގެން އުފައްދައިގެންނާ، އިންތިހާބުގަ ވާދަ ނުކުރާ މީހުން އިސްވެ ތިބެ، އިސްލާހީ ހަރަކާތެއް ފަށާ، ރާއްޖޭގެ ހިންގުމުގެ އޮނިގަނޑު ބަދަލުކޮށް، ގާނޫނު އަސާސީއަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެސްގެން. މިހާރު ބޭނުންވަނީ ނުލަފާ ވެރިން ރައްޔިތުންގެ ބައިތުލްމާލު ހުސްކޮށްލާ އެއިން ވައްކަން ކުރާ ނަމަ، ރައްޔިތުންގެ ހަޒާނާ ސަލާމަތް ކުރެވޭނެ އަވަސް ފަރުވާއެއް ހިންގުމުގެ އޮނިގަނޑެއް. މިހާރު ބޭނުންވަނީ ގާނޫނު އަސާސީގަ ވަކިކޮށްފައި ހުރި ބާރުތަކެއް ވެރިކަމުގެ ހުރި މީހާގެ ގަދަބާރުން ގާނޫނު އަސާސީއާ ހިލާފަށް ވެރިމީހާގެ މުށުތެރެއަށް ޖަމާކޮށްގެން އުޅޭ އުޅުން ނިމުމަކަށް ގެނެވޭނެ އޮނިގަނޑެއް. މަޖިލީހާ ރައީސުލްޖުމްހޫރިއްޔާގެ އަޅުވެތިކަމުން މިނިވަންވެގެން އެމީހުންގެ ނުފޫޒުން އެއްކިބާވެގެން މިނިވަން މުއައްސަސާތައް ހިންގޭނެ އޮނިގަނޑެއް. މިކަންކަމަށް ގޮވާލާ އިސްލާހީ ވިސްނުމުގެ އަލީގަ ރައްޔިތުން ބާރުވެރިކުރުވުމަށް ގާނޫނު އަސާސީއަށް ގެންނަންޖެހޭ އިސްލާހުތައް ގެނައުމަށް އެދޭ ރާއްޖެ ހަރަކާތުން މިހާރު ވަނީ ވީހާވެސް ގިނަ ފަރާތްތަކެއްގެ ހިޔާލާ ބައިވެރިވުމަށް ގޮވާލާފަ. އެ ހަރަކާތުން ގޮވާލާ މައިގަނޑު ގޮވާލުންތަކުގެ ތެރޭގަ ހިމެނެނީ، ރައްޔިތުންގެ ޙައްޤުތަކާ ދައުލަތުގެ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށްޓަކާ، ޕެޓިޝަން ހުށައެޅޭނެ ނިޒާމެއް އުފަންކުރުވާ، ހިންގުމުގެ ބާރާ ގާނޫނު ހެދުމުގެ ބާރުގެ ނިންމުންތައް ރިވައިޒް ކުރަން އެންގުމުގެ ދުސްތޫރީ ބާރުވެރިކަން ރައްޔިތުންނަށް ހޯދުމާ، ރައްޔިތުންގެ ސީދާ ވޯޓުން ސްޕްރީމް ކޯޓުގެ ފަނޑިޔާރުންނާ، ޕޮލިސް ކޮމިޝަނަރާ، ޕްރޮސިކިއުޓާ ޖެނެރަލް އަދި ބަންޑާރަ ނައިބު އައްޔަން ކުރުމާ ވަކިކުރާ ގޮތަށް ހަމަޖެއްސުން. މީގެއިތުރުން ދައުލަތާ ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ ނިޒާމް އަލުން ތަރުތީބުކޮށް، ރައްޔިތުންގެ މަޖިލީހުގެ ހިމެނޭ ސިޔާސީ ޕާޓީތަކުން ހުށައަޅާ މީހުންގެ މައްޗަށް މިނިވަން މުއައްސަސާތައް އެކުލަވާލުން. އެދޭ ރާއްޖެ ކެމްޕޭނުގެ ބޭނުމަކީ ފެހި ޤާނޫނު އަސާސީން ތަޞައްވަރު ކުރި ރާއްޖެ ނުލިބި، ރައްޔިތުންގެ ބާރު ގެއްލުމުގެ ސަބަބުން އަލުން ރައްޔިތުން އެދޭ ރާއްޖެއަށް ދިޔުމަށްޓަކާ ރައްޔިތުންގެ ހަރަކާތަކަށް މަގުފަހިކުރުން. އިޖްތިމާޢީ އަދި ސިޔާސީ ނިޒާމުން ނަޒާހަތްތެރިކަން ގެއްލި، ކޮރަޕްޝަނާ ފަސާދަޔަކީ އާއްމުވެފައިވާ އަދި އާދައިގެ ކަމަކަށް ވަމުންދާތީ އެކަން ހުއްޓުވުމަށް ރައްޔިތުން ބާރުވެރިކުރުވުން.